바다가만 나누어 미추홀 2000년 전 수호신 팔미룡이 잠들며 이곳이 세상의 중심에 서는 날을 예언했습니다. 이제 때가 되어 세상 만민이 이 땅에 모여 생명과 소통, 관여와 열정, 교감과 희망을 한마음으로 노래하니 팔미룡이 눈을 떠 인천의 내일이 시작된다.
분수 속의 팔미룡이여. 인천이 세상의 중심에 서는 꿈을 위해 이제 장현이 승천하여 이 땅의 예언을 이루어라. 희망찬 미래, 오늘이 바로 밝은 내일의 시작입니다.